ครับพี่น้อง อันนี้คือหยังครับพี่น้อง พวมเห็นครับ อยู่ข้างสาครับพี่น้อง สมพอดอกปลา ปลาแบบ ปลาสีทองผมนะครับผม ปลาจีนน่ะ บ่เหลือพอโตครับผม ปลานิลก็มีห่างๆ เบิ่งครับผมพี่น้อง เดี๋ยวผมลองดึงค่อยๆ เบิ่ง แต่ตั้งแต่ยามใดบุนี่ เขาเอามาให้หยังครับพี่น้อง สายไฟครับ ผมบ่เคยถือมาสาเลยครับ ตั้งแต่ยามใดเนาะ โอ้โห เล่นกันไปสิเลยนะ บ่แม่นเขาช็อตปลาติครับพี่น้อง คักแท้ โอ้ ย่างไปย่างมา ไปเก็บไปตอนครับผม พ่อ โอ้ หากินกันแบบนี้นะ ผมคิดว่าน่าสิปอกสายไฟแล้วก็เอามาพ่วงแบตแล้วครับนี่ โหดเกิน ปลา 5,000 กว่าตัวนะครับผม ถืกมองผมก็ปล่อยลงคืนน่ะ ไอ้ปลาจีนน่ะ บักสีทองๆ อะครับพี่น้อง เพราะว่ามันสีงามเลยบ่กล้ากิน กะเอามาต้มกินแค่สองสามตัวกันครับผม หมู่พวกมา ปกตินี่สิหว่านแหยามใดนี่สิพ้อครับผม เพราะว่าใส่มองใส่หยังก็สิพ้อ ทุกมื้อนี่บ่พ้อเลยครับผม โอ้ เอาถิ่มก่อนครับ โหดร้าย มิน่าล่ะ ตอนน่าสิโดนเติบแล้วครับผม เพราะว่าปลาตัวนี้มันหายช่วงสมัยเกี่ยวข้าวแล้วประมาณเดือนสอง เดือนกว่าๆ ครับผม แล้วก็ยิงหนู ปีที่แล้วนี่ย่างข้างฝั่งนี่ เฮาย่างยิงหนูเนาะครับเนาะ ย่างข้างฝั่ง ฮอยผมย่างมาหั่นครับ ย่างข้างฝั่งนี่มันสิตีเถื่อมอยู่ข้างๆ เลยบักสีทองยามคืนครับ พี่น้องทุกผู้ท่าน ปลาหมู่นี้มันขี้ฮ้อน มันออกมาเล่นน้ำตื้นครับผม มันมาตีตึ๊ด ถ้าแม่นจับเอา เอาไม้แส้ตีเอาก็ได้ครับผม สงสัยเขาเห็นแล้วมันดิ้นแบบสิบ้างครับผม เขาเลยจัดการ เกิดอะไรขึ้น เดี๋ยวพี่น้องขอถามหน่อยครับผม เกิดอิหยังขึ้นครับผม วิธีแก้นี่ เอาบัลลาดครับ บัลลาดใส่ไว้ข้างฝั่งกับไอ้ ทุกมื้อบัลลาดมันหาง่ายกว่าเนาะพี่น้องเนาะ บัลลาดเก่าๆ ของไฟฟ้าเฮา แต่ว่ามันก็เป็นเหล็กดูดขั้วเหนือขั้วใต้นะครับเนาะ พอได้อยู่ แต่ว่าเหล็กดูดเฮ็ดลำโพงทุกมื้อหายากครับ ดอกใหญ่ๆ กับของเก่าๆ ครับพี่น้อง โอ้ย แย่ นั่นครับผม เก็บตอนตัวนั้นขึ้น ตอนไม้ไผ่ มาใส่ตุ่มใส่หยังกับบ่เห็นสายไฟตัวนี้นะครับพี่น้อง สมพอดอก ปลาผมมันจ่อย พอสายไฟเส้นนี้อยู่หั่นนี่ เหลือแต่หัวครับ เออว่ะ ครับผมพี่น้อง ค่ำแล้วครับ บ่าวน้องก็สิ โอ้ย เก็บไปแต่ตัวแห้งๆ ครับผม ถักปูด บรรยากาศก็ค่ำแล้วละพี่น้องเอ้ย เฮ็ดหยังบ่พอสิแล้วครับผม โอ้ย หมื่นๆ เกือบบ่มีดอกยางครับ เฮ็ดหยังบ่พอสิแล้วอีหยังเนาะพี่น้อง บักเขียบเพื่อออกหน่วยครับ บ่แม่นออกดอกติพี่น้อง เป็นบักเขียบหนังครับ โอ้ บรรยากาศยามค่ำยามแลงพี่น้อง ทุกผู้ทุกท่าน เริ่มสิเป็นรูปเป็นร่างแล้วครับ สมบูรณ์แบบแล้วครับผม วันนี้ก็เกือบสิเต็มแล้วพี่น้อง มาทักทายกันเนาะพี่น้องเนาะ โอ้ พี่น้องทักทายกันกับบ่าวน้องอธิกร สอจิตครับผม เจ้าของสวนเกษตรพอเพียงบนแผ่นดินพ่อครับผมพี่น้อง โอ้ย เห็นสายไฟแล้วแสลงใจเลยครับผม เดี๋ยว เคยใส่วิธีแก้นี่ครับผม เอาบัลลาดกับไอ้เหล็กดูดแม่แรงครับผม เพราะว่าไฟมันสิตีกลับคืน หม้อแบตก็สิระเบิดครับผม แต่ว่าช่วงนี้เหล็กดูดหายากครับผม ต้องใส่บัลลาดครับพี่น้อง ไปครับพี่น้อง ไปทางพุ้นต่อ นี่มาเก็บไปตอนนี้ครับผม เก็บตอนตัวนี้ครับ โอ้ ไปครับผมพี่น้อง ตะปูตันไป พ้อกันคลิปต่อไปครับพี่น้อง บรรยากาศยามค่ำยามแลงครับผม สุขีสุขัง อนัตตา ขอให้มีความสุขทุกผู้ทุกท่านครับพี่น้อง สุขภาพแข็งแรงทุกผู้ทุกคนครับผม ปราศจากโรคภัยไข้เจ็บ ร่ำรวย ร่ำรวย เฮงๆ ครับผม ไปครับพี่น้อง ไป